ถืกบ่พี่น้องผม ถืกบ่ แท่งปลาไปป่น เป็นหยังบ่าวมีจั่งมาหมายนี่ก่อน เพราะว่ามันมีปลาค่อพี่น้อง โอ้ โอ้ บ่ถืก บ่ถืกแต่เสียดายนี่ มีแต่ตัวพอดีป่นเด้ ไอ้หมายที่บ่าวมีมานี่ มีแต่ตัวพอดีป่นพี่น้องผม คือคันได้ตัวสองตัวนี่เฮาจบเลยนะ โอ้ เสียดายเลย โอ้ ปลานิล ไอ้ปลาสลิด เอา มาเบิ่งกัน แม่นบ่แม่น โอ้ ไกล ไกลโพด นั่น บ่ได้ ไป บ่ซ่าพี่น้อง ซ่าบ่ได้ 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 แท่งแสงสองเทื่อแล้วพลาด ตัวแรกบ่น่าพลาดดอก ปลาค่อบ่น่าพลาดพี่น้อง ปลาค่อบ่น่าพลาดเลย แต่เฮาก็พลาด ขอไปต้มป่นจักตัวแหน่ ตึงๆ จักหน่อยนี่ แล้วก็สิได้ไปหาปลาตงปลาตอนต่อ ข้าวสิแก่แล้วพี่น้อง สิได้เกี่ยวข้าวกันแล้ว แต่ว่าน้ำบ่บกบ่ลดเลยพี่น้องผม ครับพี่น้องผม สวัสดีครับ กับบ่าวมี ตื่นแต่ตี 3 กว่ามา เพื่อไว้ว่าเทื่อเฮาไปพ้อปลาพ้อใดตัวสิตึงแน่น่ะนะ อยากได้ไปต้มไปป่น มันพลาด พลาดสองเทื่อโดยที่บ่น่าพลาดเลยพี่น้อง แต่ว่าก็พลาด ก็บ่เป็นหยังครับผม ขาดสิบ่ได้ ขาดสิหมานบ่หมานเนาะครับเนาะ ขาดสิหมานบ่หมาน ก็ว่ากันไป อ่ะ ไปหมายใหม่พี่น้องผม หมายนี่บ่เดินแล้ว มันเข้าหลาย ซึ่งเสียเวลา เพราะว่าบ่าวมีมีบ่วงไปยามสองหมายแล้วก็มาเทื่อพ้อ เทื่อพ้อปลาตัวใหญ่ๆ ซั่นดอก เอา ไปครับพี่น้องผม เบิ่งวิธีเอาปลารูปแบบใหม่พี่น้องผม เบิ่งวิธีเอาปลารูปแบบใหม่ ไปแล้ว ไปซ้ำ ตัวเดียว ตัวเดียว ปลาค่อน้อยตัวเดียว บ่เป็นหยัง ฟังนี่เด้ บ่มีเว้ยมื้อนี้ คนมาเอาเบิดแล้วมั้งเนาะพี่น้องเนาะ คนมาเอาเบิดแล้ว บ่าวมีว่า ไป ไปเบิ่งกัน ก่อนหน้านี้เฮาเอาจนว่า โอ้ย เขาเจ้ามาเอาเลยพี่น้อง เขาเจ้ามาเอาแล้วเบิ่งก็ออก พุ้นน่ะแพเขียว เอามาเสี่ยงไว้ ถืกเอาแล้ว พี่เตรียมตอก เอาอ่ะ พี่ริมไม้ สุดคักบ่ บ่ยั่งแล้ว ไป บ่ยั่งแล้วพี่น้องผม นี่แหละที่บ่าวมีมุด ที่บ่าวมีกล้ามุดเข้าไป จากนี่ เกินว่าพี่ พี่น้อง พุ้น เห็นบ่ นี่ท่ออยู่นี่แม่นบ่ล่ะ บ่าวมีมุดไปจากนี่ เกินว่าสุดพี้ละ อยู่ใต้ถนน เพื่อสิเอาปลาต้มแกงเดียว คือมันสุดยอดหม่องความคิด คิดไปได้จั่งใดพี่น้อง ไปต่อพี่น้องผม ไปต่อ บ่ซ่าอยู่ใหญ่กะโพกพกบ่ได้ช่วงนี้ กะโพกพกบ่ได้ อันตรายพี่น้องผม เสียงหนูล้านเปอร์เซ็นต์พี่น้อง เสียงหนูล้านเปอร์เซ็นต์ในนี่ เดี๋ยวบ่าวมีเอาจั่นมาใส่ ขั่วคากโลดอยู่ในนี่ ล้านเปอร์เซ็นต์พี่น้อง คือหนูเด้อพี่น้องเด้อ ประเด็นคือเฮาบ่มีบั้งกะโพก คันแม่นเห็นตัวกะสมวกอย่างเดียว ซึ่งมันเป็นไปบ่ได้ดอก แต่ว่าหนูแน่นอนพี่น้อง ล้านเปอร์เซ็นต์เลย การันตี เนี่ย นี่ละหม่องบ่มีปัญญาเอามัน นี่ครับ ตัวใหญ่พร้อม บ่าวมีการันตีตัวใหญ่ เฮ็ดจั่งใดสิได้มัน เดี๋ยวเฮามาคิดกัน มีคลองลงแล้ว หาคลองก็ได้ตัว บ่ทันมีคลองแล่น เดี๋ยว พี่น้องเคยเห็นอนาคอนดาบ่พี่น้อง ตัวนี้ใหญ่สุด แต่ว่ามื้อนี้บ่าวมีกับทีมงานว่าบ่อยาก นี่ครับ เห็นบ่ครับ นี่ครับ ตัวใหญ่พี่น้องตัวนี้ ตัวใหญ่ ใหญ่มากๆเลยพี่น้องผมนี่ นี่ครับ ใหญ่มากๆเลย แล้วก็ ให้เบิ่งไกลๆนี่เอานี่ พี่น้องว่าตัวใหญ่คักบ่ คันแม่นบ่าวมีสิเอาเรียบร้อยเด้นี่ อนาคอนดาพี่น้องผม เป็นอนาคอนดาเนาะพี่น้องเนาะ โอ้ย ป๊าบ ไปแล้ว บ่เอา คันเอาเรียบร้อย ต้องการปลามื้อนี้ บ่ต้องการงู ในที่สุดพี่น้อง ในที่สุด ยี่ ข้าสิได้บินมาคือนกเจ้า เบิ่งว่าอยู่บ่อยู่ พี่น้องผม อุ้ย โคตรตื่นเต้นสะใจ โคตรตื่นเต้นสะใจ อุ้ย พุ้นอีกตัวหนึ่ง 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 พี่น้อง พุ้น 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 เดี๋ยว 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 มันลงปะ เดี๋ยว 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 เอาตัวนี้ก่อน เอาตัวนี้ก่อน เห็นแล้ว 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 เอาตัวนี้ก่อน โอ้ย บอกแล้วแถวนี้ป่น คือมันได้การ บ่ได้หลายก็อย่าว่าบ่าวมีเด้อครับเด้อ โคตรตื่นเต้นเลย เดี๋ยวอีกตัวหนึ่ง เห็นแล้ว นี่แหละ มันต้องมีมื้อที่เฮาหมาน ใส่ล่ะ เดี๋ยว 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 พี่น้อง เดี๋ยว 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 ขอเต็มๆจักบาทก็พอ โอ้ย ไปใส่เนาะ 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 แม่นบ่นั่น บ่แม่นบ่ โอ้ย ลอยอยู่นี่พี่น้อง โคตรเสียดายเลย ทอกันพอดี พอดี เดี๋ยวบ่เป็นหยัง บ่เป็นหยัง เตรียมท่าสมอง เตรียมพร้อม ตื่นเต้นเด้พี่น้อง ผู้ใดบ่มาอยู่เหตุการณ์คือจั่งบ่าวมีบ่ฮู้เด้ว่ามันตื่นเต้นส่ำใดนี่ อยู่นี่ละ ว่างหันมันอยู่นี่พี่น้อง มันอยู่นี่ มันอยู่นี่ ส่องให้ดี เดี๋ยว เดี๋ยว ใจเย็นๆพี่น้องผม ใจเย็นๆ สิได้ทางออกเบิดเลย เคลียร์ใหม่ เอาไปใส่วะ อุ้ย ขออีกตัว ขออีกตัว จากป่นเป็นต้ม ขออีกตัว แม่นบ่วะนี่ มันก็น่าแทงหมวกกันนะพี่น้อง บัดเทียแม่น เอาเด้อ หนึ่ง สอง สาม บ่คือ บ่คือพี่น้อง อุ้ย พุ้นปลาค่อใหญ่ นั่น มันบ่แม่นปลา ปลาค่อใหญ่ ปลาค่อใหญ่ เดี๋ยว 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 ประเด็นคือเฮาบุกเข้าไปบ่ได้พี่น้อง เฮ็ดจั่งใด๋สิแทงมันได้ ตัวนี้ใหญ่พี่น้อง ตัวนี้ใหญ่ ตกบ่ได้เด้ สิได้ตัวเดียวนี่ตัวนี่ ได้แบบฟลุกๆ พร้อม มันบ่ยอมมาพี้แหม โอ้ พี่น้องผมไปใหม่ๆ เสียเวลา คันบ่ได้ปลาข่อเจียมๆ มันกะกินบ่แซ่บ เดี๋ยวนี้ต้องการปลาข่อ อยู่น้ำเลิก ครับพี่น้องผม เสียดาย ฟ้าก็เริ่มแจ้งขึ้นมาแล้วเนาะครับเนาะ ฟ้าก็เริ่มแจ้งขึ้นมาแล้ว โอ้ย ปลาดุกตัวท่อแข้งนี่พี่น้อง บ่าวมีกล้าเว้าเลย ปลาดุกตัวท่อแข้งนี่ บ่าวมีแทงบ่ทัน มันไว ก็คือว่าแหละครับ สัตว์ใหญ่ขนาดนี้ คันแม่นให้เฮาแทงเนาะพี่น้องเนาะ มันก็คือสิยาก มันก็คือสิโง่เกินไปครับ พี่น้องผมขออภัยหลายๆ กะว่าเอาตัวนั้นแล้วสิปิดคลิปจ่อๆ ให้พี่น้องเบิ่งบ่เกิน 2-3 นาที พลาด ไป ยามบ่วงต่อพี่น้อง ชีวิตบ่สิ้นดิ้นกันไป สไตล์บ่าวมีต้องมีแนวใดให้พี่น้องได้เบิ่งกัน ถ้าบ่ได้ซะเลย บ่มีแนวพี่น้องได้เบิ่ง มันก็แย่อยู่ บ่าวมีก็คือบ่ได้ลงนะ บ่แล่นเลยคลองนี่พี่น้อง บ่แล่นเลย ก็เพื่อว่ามันสิแล่นนั่นแหละ แต่เก่าสุดท้ายคือว่าหนูขนแดงหลายแท้ จั่งใด ตัวอยู่บ่ บ่น่าสิตัวนะ บ่ได้พี่น้องผมมื้อนี้ บ่าวมีเลยดักใหม่ เอ้า มันต้องได้ละ จักมื้อ มั่นใจเช่นนั้นพี่น้องผม มั่นใจเช่นนั้น ตะเว็นก็ขึ้นแล้ว ไปเฮา เฮ้ย คลอง มันก็ต้องเบิ่งแหละครับ จักเฮาสิห่างไส ต้องเบิ่ง เอา ไปเบิ่งหนูขนแดงกันต่อพี่น้อง ไปเบิ่งหนูขนแดงกันต่อว่าเฮาสิหมานบ่หมานเนาะครับเนาะ ไปลุยกันเลยพี่น้องผม อีกแล้วพี่น้องผม ป่ามัน หนทาง อีเกิ่ง เบื้องหน้าของเฮาอีก 3 กิโลพี่น้องผม ไปลุยกัน วู้ วู้ สุดยอดมื้อนี้ ตั้งตี 3 เข้าเขตป่ายางแล้วพี่น้อง เข้าเขตป่ายางเฮาแล้ว ของเศรษฐีเรือทองเพิ่นเนาะครับเนาะ บ้านเศรษฐีเรือทอง ก็ต้องผ่านไปให้ได้แล้วครับผม เพราะฉะนั้นบ่าวมีเฮ็ดคลิปที่พี่น้องว่าได้ทุกมื้อ หมานทุกมื้อนี่ บ่าวมีบอกเลยว่ามันบ่ง่ายพี่น้อง ถ้าได้สัมผัสจริงๆ แล้วมันบ่ง่าย บ่าวมีออกมาตั้งแต่ตี 3 เนี่ย เฮาก็ได้แทงปลาสองตัว แล้วก็ที่พลาดปลาดุกตัวท่อแข้งนี่ คือบ่ได้แทง โคตรเสียดาย แล้วก็บ่ได้ แล้วก็หมายสุดท้าย ถ้าเฮาบ่ได้ก็จำเป็นต้องเอาปลาตรงแหละพี่น้องผม ต้องมีแนวกลับไปเนาะพี่น้องเนาะ บ่มีแนวกลับไปให้พี่น้องได้เบิ่งหลายกว่านี้ก็คือบ่หมานเกินไป พี่น้องผม หลังจากนั้นมาเฮาก็ออกท่งได้บาด ออกท่งออกท่ามา ได้กบใหญ่อยู่ไสมื้อนั้น ได้อยู่นี่บ่พี่น้อง กบใหญ่เฮา ไป ลุย เฮาก็ได้มาฮอดหม่องฮอดบ่อนเฮาแล้วเนาะพี่น้องเนาะ มาฮอดหม่องฮอดบ่อนเฮาแล้ว คนคือหลายคักแท้มื้อนี้ เดี๋ยวมาพ้อบ่าวใบ เดี๋ยว พี่น้องผม ได้บ่ ปลา ใส่เบ็ดน้องมอด หนุ่มกอดใส่เบ็ดได้บ่ เดี๋ยวขอเบิ่งบ่าวใบแหน่พี่น้อง ขอเบิ่งบ่าวใบ เอา ใส่ละพี่น้อง มีหยังแหน่ บ่มีดอก จะบั้งเปา ฮะ บั้งเปากับหอย อันนี้เป็นบั้งหยัง บั้งลั่น ตุ้มปลาไหลบ่นี่ ปลาไหล ตุ้มปลา ตุ้มปลาไหลบ่าวใบพี่น้องผม เอาได้บ่ได้มันก็ต้องเบิ่งกันล่ะครับผม ได้บ่ได้มันก็ต้องเบิ่งกันล่ะ โอ้ว โอ้ย พี่น้องผม ทำท่าเฮ็ดเหี่ยกันนะ อย่าเฮ็ด อย่าเฮ็ด ฮะ เก็บใส่หอยกัน โอ้ย เบิ่งนะ เที่ยวเลย มันสิเสียไว้ปานนั้นบ่ บุ้ย พี่น้องผม เอามีแนวนี้ดีแล้ว พี่น้องผม จับบักเอฟขึ้นมาก่อน จับบักเอฟขึ้นมาก่อน เดี๋ยว เป็นจังไดพี่น้องว่า บุ้ย พี่น้องผม สุดยอดไปเลยทีเดียวเชียวล่ะพี่น้องผม โพดคักโพดแหน่เลย เอาลงอีกแล้วพี่น้อง ลงอีกแล้ว อุ้ย ปลาไหลออก ปลาไหลออกพี่น้องผม ปลาไหลออก เออ อย่างนี้ อิหยัง อย่างนี้ เอา ปลาไหลนั่นล่ะนั่น ทางออกมาพี่น้อง มันแม่นมากกะปู อุ้ย ออกอีกแล้วพี่น้อง เอ้ย เข้าไป เอา ออกมา เข้าไป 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 อุ้ย อยู่ใหญ่ อยู่ใหญ่ โอ้ย เอา ออกมาอีกแล้วพี่น้องผม อู้ เฮ็ดกินตอนจักโมงครับนี่ บ่าวใบสิเฮ็ดกินตอนจักโมง เฮาบ่ฮู้เนาะพี่น้องเนาะ แต่มื้อนี้เป้าหมายของเฮาคือไปบ้านสาดพี่น้องผม ไปบ้านสาดให้ได้พี่น้องผม กับตุ่มหมานเพิ่น เดี๋ยวบ่าวมีจัดการ เดี๋ยวบ่าวมีต้องด่วน ขอด่วนพี่น้องผม กับบ่าวใบคนหมานได้คลิปไปแล้ว เอา ถือว่าหมาน เอาออกมาหยังเย็นนี่ เอาไป โชว์บ่ มันก็ เอาพี่น้องผม โอ้โหย บ่ธรรมดาเลยพี่น้องผม เอา ตุ้มแตกแล้วพี่น้องผม ได้สี่ห้าตัวพอได้กินพี่น้องผม ก็ถือว่าโอเคครับ ไป เฮาไปยามบ่วงเฮา แล้วก็ไปเบิ่งว่าหนูขนแดงมีจริงบ่พี่น้องผม ไป ลุย ส่วนตรงแตกเดอะซีรีส์เฮา ปลามื้อนี้บ่ทันขึ้นบ่พี่น้อง คือจังไดบ่าวมีบ่ฮู้นี่ แต่ว่าอยู่ทางในนี่เต็มแน่นอน บ่าวมีการันตี ถ้าแม่นหนุ่มมอด บ่าวก๊อตมาเนาะพี่น้องเนาะ บ่าวมีบอกได้เลยว่าปลาในนี่นี่ ปลาในนี่นี่ เป็นสอบพี่น้อง ซุมนี่ก็คือ ให้เบิ่งแค่น้ำย่อยซื่อๆเนาะครับเนาะ ว่ามีปลาพี่น้องผมนี่ ว่ามีปลา นี่แหละครับนี่ มันหลีอยู่ในโกนนะ ก็บ่เป็นหยัง แต่ว่าสิ่งที่บ่าวมีว่ามันหลายนั่นก็คืออยู่ในนี่พี่น้อง คันแม่นเขา ฝุ่น ฟังเสียงพี่น้องผม ฟังเสียงครับ คันแม่นปล่อยน้ำออกมานี่ บ่าวมีการันตีว่าเต็มอีกพี่น้อง คือเจ้าพี่น้องเห็นช็อตเด็ดมื้อวานนี่แล้วพี่น้องเด้อ เดี๋ยวคันเข้ามาถ้าเบิ่งกันพี่น้อง ไป หลังแรกของเฮาอยู่ไส มีแต่ผู้มันหมาน คนบ่หมานคือจังเฮา หากินแต่หนูแต่ในล่ะพี่น้องผม อยู่ไสหลังแรกของข้อย อ๋อ บ่ถืกพี่น้องนะ มันกะน้อยลงแล้วเนาะครับเนาะ เฮาได้สามสี่ตัวไปแล้ว แต่ว่าถามว่ามันมีบ่ มันกะยังมีคือเก่า หลังนี้ก็ยังอยู่ดีสำบายพี่น้อง เฮ้ย อยากได้อยู่นี่ดิ อยากให้มันถืกอยู่นี่นะ เพราะว่าจุ่มบ่วงไว้นี่ แต่ว่าบ่ยอมถืกจักเที่ยนั่น ผ่านอีกละ ผ่านอีกละ มีหลังนี่ล่ะบ่ผ่าน เอาก็สิว่าผ่าน เดี๋ยวสิเอาให้เบิ่งพี่น้องผม เดี๋ยวสิเอาให้เบิ่งเด้อ ผ่านวิธีใด ผ่านจังใด นี่ครับบ่วง ลักษณะผ่านบ่วง แต่ว่าบ่ยอมถืกบ่วง นี่ครับผม นี่ผ่านบ่วง แต่บ่ถืกบ่วง บาดหลังนั่นอีก ไปเบิ่ง บิ่งเลยนั่น ชัดๆ นั่นพี่น้อง นั่นพรานอีก บ่ยอมถืก เดี๋ยวบ่าวมีเสียดเสียนมัน ถ้าเบิ่ง บ่าวมีสิห่างทางในเลยพี่น้องบาด พี่น้องผมเจอเรื่องตื่นเต้นแล้วพี่น้อง มื้อนั้นเฮาถืกอยู่นี่แม่นบ่นี่ นี่ฮอยถืกนี่ครับ นี่ เฮาถืกอยู่นี่ บาดบ่าวมีมั่นใจว่าหนูมันต้องแล่นคลองเดียวกัน คันบ่หนูขนแดง ซึ่งบ่าวมีมั่นใจว่าหนูขนแดง มาเบิ่งร่องรอยกัน สิถืกเด้อครับเด้อ บอกแล้ว นี่ครับร่องรอยการดิ้นการใด นี่ครับร่องรอยการดิ้นการใดเนาะครับเนาะ นี่เกี่ยวอยู่นี่ ซึ่ง นี่เกี่ยวอยู่นี่พี่น้อง นี่ครับเกี่ยวอยู่นี่ นี่พี่น้องผม ฮอยเกี่ยวเด้อครับเด้อ นี่ ให้เบิ่งเลยชัดๆ นี่ บ่าวมีว่าถืกยามมื้อแลงนี่ นี่ครับ นี่ บ่าวมีว่าถืกยามมื้อแลง นี่เป็นบริเวณจังซี่ เกี่ยวมาจังซี่ บ่วงเขาอยู่ไส นี่พันไปเบิดเลย นี่บ่อยู่ ขาด หลักหักพร้อม หลักหักพร้อมพี่น้อง แสดงว่าใช้เวลาเกี่ยวอยู่ ชั่วครั้งชั่วคราว แล้วก็ขาดเลยเนาะครับเนาะนี่ ลวดเบอร์ 14 พี่น้องผม ลวดเบอร์ 14 หลักขาดพี่น้อง หลักขาดเลยครับเด้อ โคตรเสียดายเลย คันแม่นหนูมันคือสิขาดจังซี่ นี่ลวดฟัน ขาด ขาดพี่น้องผม นี่แหละ ก็น่าสิมายามยามมื้อแลงพี่น้อง มันต้องแล่นคลองเดียวกันน่ะนะ บ่าวมีว่าหนูขนแดง มื้อวานถืกอยู่นี่นี่ มื้อนี้ขาดอยู่นี่ หนู คันแม่นหนูมันบ่แล่นเด้ คันมันถืกคักปานนี่ หมู่มันถืกคักปานนี่ โอ้ย โคตรเสียดายเลยพี่น้องเอ้ย สิเล มันบ่แล่นอีกแล้วบาดคลองนี่ แต่เก่าคันมันถืกปานนี้แล้วพี่น้อง อุตส่าห์ อุตส่าห์ เบิดกำลังใจเลยบ่าวมีบาด โอ้ย ท้อแท้เด้พี่น้อง ยามไปก็ส่ำนั่น หลังนี้เด้ หลังนี้บ่เป็นหยัง เอาไปเรื่อยๆ พี่น้องผม อย่างน้อยๆ เฮาก็เห็นหลายๆ สิ่งหลายๆ อย่างเนาะครับเนาะ หลายๆ สิ่งหลายๆ อย่างที่มันเกิดขึ้นมาดีๆ กับช่องนี้ แล้วก็ช่วงนี้มันแล่นนี่ บ่าวมีมั่นใจว่าหนูขนแดงแท้